ผู้ที่มีศรัทธา เรียกว่าสัทธาธิกะ ตั้งมั่นโดยความเชื่อ โดยธรรม คือบุคคลที่เอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ หรือสิเรียกอย่างหนึ่งว่าเป็นธรรมิกราช หรือธรรมิกราชาก็ว่าไป พวกนี้สิมั่นใจกับความจริงนะ แม้นว่ากฎหมายบางอย่างสิคลุมบีบรัดขนาดใดก็ช่าง แต่พวกที่เอาธรรมเป็นใหญ่ คือสละความตายให้กับธรรม ให้กับความจริง บ่มีคำว่าพ่ายแพ้ โลกเขาว่าพ่ายแพ้แก่บุคคล นั่นเป็นเรื่องสมมุติ เป็นเรื่องของโลกที่เขาให้ค่าว่าแพ้หรือชนะ แต่ว่าบุคคลผู้นั้นตั้งมั่น มั่นคงในธรรม ในความจริง ความตายของเขาบ่ได้สูญเปล่า ยิ่งเป็นความแน่นหนาและมั่นคง ตั้งมั่นในธรรม ตั้งมั่นต่อความเป็นจริงนั่นแหละ ธรรมชาติของมันเป็นแบบนั้น คนที่ฝืนธรรมชาติ โดยใช้กฎหมาย โดยใช้กฎหมู่ โดยใช้ความเห็นแก่ตัวเข้ามายืนยันตัดสิน รังแก ข่มเหง เบียดเบียน แต่ว่าบ่อาจสามารถทำลายบุคคลที่มีสัทธาธิกะได้นะ เมื่อมีสัทธาธิกะตั้งมั่นโดยเอาธรรมเป็นใหญ่แล้ว ปัญญาคือความรู้แจ้งเห็นจริงตามความเป็นจริง รอบรู้ในสิ่งทั้งหลายทั้งปวง หรือว่ารอบรู้ในกองสังขาร คือรู้เหตุ รู้ปัจจัย ว่าเพราะสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้จึงเกิดขึ้น เมื่อมีสิ่งนี้เกิด ก็ต้องมีสิ่งหนึ่งดับ เหลือเฉพาะความเพียรพยายามของตนเท่านั้น สิท้อถอยอ่อนแอต่อธรรมบ่ คำว่าท้อถอยอ่อนแอ อันดับหนึ่ง กลัวตาย กลัวตัวเองไม่มีความสุข นั่นแหละ กลัวตาย กลัวตัวเองบ่มีความสุข กลัวตัวเองลำบาก แต่ว่าศรัทธา ปัญญา ความเพียร เมื่อมีสัทธาธิกธรรมตั้งมั่นขึ้นมาแล้ว บ่มีความหวั่นไหว ไม่มีความหวั่นไหวต่อความอยุติธรรมทั้งปวง เพราะเขาวางจิตเป็นกลาง นั่นแหละ สุญญตากับพระนิพพานบ่ต่างกัน นี่คือสูงสุดแห่งธรรม ความขาดจากความมีความเป็น เรียกว่าสุญญตา สุญญตา ตามาจากคำว่าอัตตานั่นเอง สุญญะ แปลว่าบ่มีความจีรังยั่งยืน เป็นของว่างจากตัวตน จึงเรียกว่าสุญญตา นะ บุคคลผู้เอาธรรมเป็นใหญ่ย่อมมีสุญญตาเป็นกลาง นั่นแหละ จึงบอกว่า ผู้ที่ตั้งมั่นโดยธรรม ผู้ที่เป็นสัทธาธิกะตั้งมั่นดีแล้ว เขาบ่หวั่นไหว บ่หวั่นไหวต่อโลกธรรมทั้งปวงใดๆ แม้นความตายสิมาถึง ตายเขาก็ตายกับความว่างของมันเองนั่นแหละ เขาบ่ได้ตายกับความแพ้และชนะ ตามที่โลกมีมตินิยมเห็นชอบดอก คนแม้นสิมีมากเพียงใดก็ช่าง ร้อยละ 1 พันละ 1 แสนละ 1 ล้านละ 1 ก็ช่าง ก็จะออกกฎหมาย ออกกฎต่างๆ นานาไปตามตัณหา อุปาทาน ความอยาก ความยึดของตน และเอื้อเฟื้อผลประโยชน์แก่หมู่พวกของตน แต่ผู้มีสัทธาธิกธรรม ปัญญาธิกธรรม และวิริยะธิกธรรม ย่อมบ่หวั่นไหว บ่อ่อนแอ นั่นแหละ จั่งว่าทุกคนมั่นใจโลด มั่นใจอยู่ สุดท้ายทุกคนก็ต้องตายตามความเป็นจริง ตายตามธรรม ธรรมคือความจริงของสิ่งทั้งหลายทั้งปวง เฮ็ดจั่งใดเฮาก็ตายอยู่แล้ว เป็นหยังเฮาคือว่าตาย เพราะการมุ่งมั่นที่จะสร้างความดี สร้างสิ่งที่มันมีประโยชน์แต่ต่อมนุษย์และอมนุษย์ทั้งหลาย เรียกว่าสัตว์โลก สิ่งนี้ควร สิ่งนี้ไม่ควร นี่ แม่นคนทั้งหลายบ่เข้าใจดอก บุคคลที่เอาสุญญตาเป็นเครื่องอยู่ บุคคลที่มีสุญญตาเป็นเครื่องอยู่ อยู่โดยไม่ต้องอยู่ในสุญญตา แต่เป็นสุญญตา เป็นความว่างอย่างยิ่ง เขาบ่หวั่นไหว กิริยามารยาทภายนอก คำพูดคำจาการกระทำ อาจจะดูไม่ถูกใจ อาจจะดูเหมือนทุลัก เหมือนทุลัง เหมือนดุดัน เหมือนอิหยังก็แล้วแต่ แล้วแต่คนอื่นสิให้ค่า แต่ว่าภายในของเขาไม่มี ไม่มีอะไรเลย แล้วก็ทุกๆคนนั่นน่ะ เฮามีจุดหมายเดียวกันอยู่แล้ว โดยบ่ได้ไปตั้งจุดหมาย จุดหมายนี่บ่ได้ตั้ง บ่ได้วาง บ่ได้คิดไว้เลย คือธรรมชาติเกิดตาย ธรรมชาติเกิดดับ สิ่งทั้งหลายทั้งปวงมีแค่เกิดกับดับ ที่มันเกิดแล้วบ่ฮู้จักดับ เพราะว่ามันเข้าไปยึด คือละเอิ้นความยึดมั่นถือมั่นนั่นเอง เฮายึดมั่นถือมั่นกับตัวใด เฮายึดมั่นถือมั่นกับความว่าง แต่ว่าบ่ได้ยึดมั่นถือมั่น เพราะว่าความว่างนั้นบ่อาจสามารถวาดเป็นภาพได้ สื่อสารโดยคำพูดก็เพียงแค่ว่าเป็นสมมติอันหนึ่งซื่อๆ และจึงบอกว่าให้ทุกคนน่ะ สัทธาธิกะตั้งมั่นไว้ เป็นความเชื่อที่ประกอบไปด้วยปัญญาตามความเป็นจริงพร้อม เหลือแต่ว่าวิริยะคือความเพียรพยายาม เพียรพยายามที่ขจัดความสงสัย ขจัดความอยากได้ ขจัดความอยากเป็น ทุกสิ่งทุกอย่าง คำว่าขจัดนี่ คือพยายามให้เห็นตามความเป็นจริง วางความเห็นในความยึดและความอยาก วางความเห็นในความอยากได้กับอยากเป็นนั่นแหละ คนเฮามันคาอยากได้กับอยากเป็น มันข้องในอารมณ์ที่พอใจ คือความอยากได้กับอยากเป็นนั่นเอง นั่นแหละ ว่านักปฏิบัติทั้งหลาย จุดที่ก่อให้เกิดปัญหา จุดที่ก่อให้เกิดคำว่าปัญหา หรือมาร หรืออุปสรรค แท้ที่จริงแล้ว บุคคลผู้อื่น สิ่งอื่น บ่อาจสามารถที่เป็นอุปสรรคแก่เฮาได้เลย ใจของเฮาต่างหากที่เป็นอุปสรรคแก่ตัวเฮาเอง แต่คนทั้งโลก เวลาอกหักผิดหวัง บ่ได้ดังใจ ย่อม คือโยนความผิดให้คนอื่น ว่าเป็นเพราะผู้อื่นทำให้ บ่ว่าสุขบ่ว่าทุกข์ เข้าใจว่าแต่ผู้อื่นทำให้ แต่ที่ไหนได้ เกิดขึ้นจากใจของเฮาเอง และเฮาจึงพยายามที่สิจดจ่ออยู่กับการเฝ้าสังเกตความคิดตัวเอง เฝ้าสังเกตความคิดตัวเอง สุขทุกข์ตัวเองก็คิดขึ้นมา บ่ว่าได้มาหรือเสียไป ตัวเองก็คิดขึ้นมาแล้วยึดไว้นั่นเอง แท้ที่จริงมันบ่มีอิหยังจีรังยั่งยืนดอก และจึงบอกว่าแต่ละคนนั้น เฮามีที่สุดของชีวิตคือตาย สุญญตา แต่ว่าสุญญตาภายในนี่ต่างหากล่ะ วัตถุเกิดดับนะ วัตถุ เพิ่นจึงว่า นามกับรูป ถ้าละนามได้คือจิต รูปเกิดบ่ได้เหมือนกัน รูปก็เกิดบ่ได้ อันเป็นบุคคลสัตว์สิ่งของนั่นแหละ อันเป็นบุคคลนี่แหละ ถ้าละนามได้ นามก็จิตนั่นแหละ เฮาจึงเฝ้าสังเกตจิตในจิต หรือสติกำกับจิต จิตเห็นจิต พยายามมีสติกำกับความคิดของเจ้าของเอง บ่ให้มันหนีออกจากกาย ใส่ความรู้สึกตัว ความรู้สึกตัวก็เป็นนาม แต่ว่ามันเชื่อมต่อกันกับกายเฮา เฮาก็เลยเอาตัวทรงฌานเจริญฌานด้วยความรู้สึกนิ่มนวลอยู่ระหว่างกลางหน้าผากเฮาเองนั่นแหละ อันนี้แหละเป็นตัวสติก็ว่า เป็นตัวรู้ก็ว่า รู้หยัง รู้สึกตัวว่ายังอยู่ในตัว ว่าความคิดนี้ไม่ได้หนีจากตัว เรียกว่าเป็นวิหารธรรม เป็นเครื่องอยู่ เป็นเครื่องอยู่ สงบก็รู้ ไม่สงบก็รู้ สงบก็ใช่ ไม่สงบก็ใช่ สงบก็เอา ไม่สงบก็เอา สงบก็ไม่เอา ไม่สงบก็ไม่เอา นี่ไหม ให้มันรู้ว่าทุกสิ่งทุกอย่างมันก็แค่สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งหนึ่งก็ดับเป็นธรรมดา เฮาบ่เข้าไปยึดในความสงบ แต่ก็ต้องอาศัยความสงบ อาศัยความเป็นหนึ่ง คำว่าจิตรวมคือหยัง จิตรวมก็คือความไม่คิดออกจากจุดใดจุดหนึ่ง ความรู้สึกหนึ่ง อารมณ์ใดอารมณ์หนึ่ง อันเป็นอุเบกขานี่เอง จิตรวมคือบ่คิดมาก คือบ่ฟุ้งซ่านนั่นแหละเด้อ บ่ต้องไปหาความหมายอย่างอื่นดอก จิตรวมนี่คือรวมอยู่ในความรู้สึกที่เป็นหนึ่ง เรียกว่าเอกัคคตาจิต เอกัคคตารมณ์ อารมณ์ที่เป็นหนึ่ง รู้อยู่ เห็นอยู่นี่ รู้สึกอยู่ในความที่เป็นหนึ่ง แค่นี้เป็นเครื่องอยู่ เมื่อเฮาอยู่เฉพาะจิตหนึ่งได้แล้ว มันก็สิเห็นจิตเองดอก เห็นความคิดเองดอก มันสิตั้งมั่นของมันเองดอก เมื่อมันมีเกิด มันมีกำลังแล้ว แม้นมันสิคิดไปอย่างอื่น แต่ความรู้สึกก็ยังอยู่ นี่ นั่นแหละ คำว่าปล่อยวาง ปล่อยวาง มันว่างของมันเอง เฮาบ่ได้เป็นผู้ว่าง เฮารู้ว่าเฮาไม่คล้อยตามความคิด แล้วเฮาก็รู้ว่าเราไม่ได้คล้อยตาม เราไม่ได้สงสัยในสิ่งที่เห็นอยู่ รูป เสียง กลิ่น รส สัมผัส กระทบทางกาย ไม่ได้คิด ไม่ได้นึกในความอยากได้หรืออยากเป็น นั่น คำว่าว่างตัวนี้ มันก็รู้ของมันในหั้นเอง นั่นแหละ แต่ละคน แต่ละคนนั่นน่ะ บ่ต้องไปโทษไผทั้งสิ้น เฮามาเกิดเอง มารดาและบิดาไม่ได้ทำให้เราเกิด ตัณหา อุปาทาน ความอยาก ความยึด ความคิดของเฮาเอง เป็นผู้เกิด เป็นผู้เฮ็ดให้เฮาเกิด โตเฮาเองเด้ บ่แม่นไผใดๆ ทั้งสิ้น และให้มั่นใจ เอาความจริงตรงนี้เป็นใหญ่นำ จึงบอกว่าบุคคลผู้เอาธรรมเป็นใหญ่ สัทธาธิกะ สัทธาธิกะธรรม เชื่อมั่นในความจริงนี่ เชื่อมั่นในความเป็นแบบนี้ เชื่อมั่นในสิ่งทั้งหลายทั้งปวงว่ามีความเกิด มีความดับเป็นธรรมดา เชื่อมั่นในตนเองนี่แหละ ว่าตัวเองเท่านั้นที่จะหยุดตัวเองได้ บุคคลผู้อื่นหยุดตัวเองไม่ได้หรอก ให้ตัวเองน่ะหยุดตัวเองให้ได้ หยุดความคิดนี่เอง นั่นแหละ ของทั้งหลายทั้งปวงเป็นความว่างทั้งเบิด โลกนี้เป็นของว่างเปล่านะ ผู้ใดยึดกับสิ่งที่มี ผู้นั้นบ่ว่าง ผู้ใดบ่ยึดจากสิ่งที่มี ผู้นั้นว่าง มีอยู่ เห็นอยู่ รู้อยู่ ได้กลิ่นอยู่ซื่อๆ นี่ แต่ว่าว่างจาก ปราศจากความคิดนึกในความอยากได้และอยากเป็น นั่นแหละวิธีการฝึกหรือความเพียรนั่นเอง วิธีการฝึกตน เฮาก็บอกเป็นวิธีที่สามารถทำได้ทุกๆ คน บ่แม่นต้องบวช บ่ต้องไปสมาทานศีล บ่ต้องไปสมาทานใดๆ ทั้งสิ้นก็ได้ เมื่อความสงสัย ความโกรธ เมื่อความอยากได้ มันก็เกิดขึ้นได้ตลอดเวลา ความบ่อยากได้ก็ให้มันเกิดได้ตลอดเวลาเหมือนกันนั่นแหละ คือหลวงตาอีพ่อใหญ่บัว บ้านตาดเฮาว่า กิเลสเกิดขึ้นได้ตลอดเวลา ธรรมมันก็ต้องเกิดได้ตลอด แต่ว่าบ่ได้เลือกกาลสถานที่ ฉะนั้นให้มันทันกัน ให้มันทันกัน เพราะทุกอย่างเกิดจากจิต หยุดก็ต้องหยุดที่จิตเหมือนกันไหม นั่นแหละ จิตเห็นจิตเป็นมรรค ถ้ามันจิตเห็นจิตเป็นมรรคแล้ว มรรคกับผลอยู่ด้วยกัน นั่นแหละ มันก็นิโรธ มันก็ดับ ดับหยัง ดับคิด หยุดคิดนั่นแหละ นิพพานบ่แม่นของที่จะต้องไปเอาชาติหน้า หรือตายไปจั่งใดเด้ นะ นิพพานคือการหยุดคิดปรุงแต่งในความอยากได้ดีมีเป็น ความคิดปรุงแต่ง ไม่อยากได้ ไม่อยากดี ไม่อยากมี ไม่อยากเป็น มีเป็นความคิดเป็นธรรมดา แต่ว่าความคิดปรุงแต่งในความไม่อยากได้ ไม่อยากเป็นนี่ไหม ตัวนี้ต่างหากล่ะ เราสังเกตอารมณ์ความรู้สึกของเจ้าของเอง พอใจกับไม่พอใจเกิดขึ้นหรือไม่ นั่นแหละนิพพานก็เลย ละอาสวะหมายถึงอารมณ์ความรู้สึก ความพอใจและความไม่พอใจเกิดขึ้นไม่ได้ นั่นแหละนิพพานก็เลย บ่แม่นตายไปจั่งใดเด้ ไผสิเว้ามาแบบใดก็ซ่าง ด่า นินทา หรือยกย่องสรรเสริญ ย่อมไม่เข้าถึงความรู้สึก บ่มีความรู้สึก พอใจและไม่พอใจไม่มี นี่ต่างหากล่ะ นั่นแหละจั่งว่าพยายามหาความหมายที่ทุกคนเข้าใจได้ง่ายๆ มาให้ทุกคนนั่นน่ะ มั่นใจในตนเอง เคยโมโหไหม เคย นั่นแหละกำลังไปเกิดในนรก เคยดีใจไหม นั่นแหละกำลังไปเกิดในเดรัจฉาน เคยอยากได้อย่าง อยากได้นั่นอยากได้นี่ พยายามบ่ นั่นแหละคือความไปเกิดในเปรต อยากทำบุญ อยากเป็นนั่นเป็นนี่ อยากทำบุญ อยากทำทาน อยากรักษาศีล อยากภาวนา ก็ไปทางเทวดา แต่ว่าไม่อยากอะไรเลย ไม่เป็นอะไรเลยเด้อ อ้าว พอ จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิ พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต. ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต. ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต. อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปัน